মুহাররমর 10 তারিখ, যেদিন ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শাহাদত, আজকে পবিত্র আশুরার দিন, আঁর নবীর কলিজার টুকরা নাতি ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শাহাদতর দিন, আজকে দিনর উসিলায় অনারে দান গরন। এন যেত্তে হই তেহরানর কাজীবা হদ্দে, ও ফকির সাব, অনে দুপুর বেলা আইস্যন। দুপুর বেলা যেত্তে আইস্যি, হদ্দে অনে এক্কানা আসরর সমত আইস্যন। আসরর সমত যেত্তে আইস্যি, হদ্দে অনে এক্কানা মাগরিবর সমত আইস্যন। একবার, দুইবার, তিনবার টাইম লরের না ন লরের? এভাবে টাইম যেত্তে লরের, একবার, দুইবার, তিনবার টাইম যেত্তে লরের। ও গিয়া হদ্দে, ও ফকির সাব, হদ্দে আঁই আর ওই কাজীর হাছে আর যাইতাম ন। ইবা আঁরে একবার, দুইবার, তিনবার টাইম দের, ইবার হাছে আর যাইতাম ন। মাগরিবর নামাজ মসজিদর মধ্যে আদায় গরনর ফরে, ও ফকির সাব ইবা চেয়ারা মলিন গরিয়েনে মসজিদত্তুন বাইর অইয়েনে বাড়ির ইক্কে রওনা দিয়ে। যাতে যাতে ফথর মধ্যে উগ্গো মানুষ, বাড়ির সামনে মানুষ থিয়াই থাইক্কে, যিবা অইলদে উগ্গো বউত বড় ফইসাওয়ালা নাসারা। ও মানুষ ইবা নাসারা অইলো, ইবাত্তুন ফুছার লদ্দে, ও ফকির সাব, অনর চেহারা মলিন কা, কি ব্যাপার? ফকির সাব হদ্দে, ও ভাই, আজি অইলদে মুহাররমুল হারাম শরীফর 10 তারিখ, যেই দিন কারবালার ময়দানত আঁর নবীর কলিজার টুকরা নাতি ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শাহাদত অইয়ে, আজিয়ার দিনর উসিলায় আঁই উগ্গো তেহরানর কাজীর হাছে গেলাম, ইবা আঁরে ন দিবো নয়, দিবো হই হইনে তিনবার লগি, ইবা আঁরে ন দে, আঁই এত্তেল্লাই ঘরর ইক্কে যাইর বুদ্ধি। এন হতা যেত্তে হই, ওই নাসারা ইবা বলে দুনো চোগর ফানি ছাড়ি দি। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শাহাদতর হতা এগিন নিয়েনে, ওইবা হদ্দে, এ ফকির ভাই, অনরে ইবা ন দে দে, আঁই নাসারা অইলো, এত বড় হৃদয় বিদারক ঘটনা কেন থাকে? যে না ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর গলাত কেনে ছুরি চালাইল আজির দিনত? যাই হোক ভাই, আঁই একজন অনভিজ্ঞ মানুষ, এই ব্যাপারে আঁর হনো জ্ঞান নাই। কিন্তু তুঁই যে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর উসিলায় চাইয়ো, আঁই নাসারার ঘরত ঢুকো, তোঁয়াত্তে যা যা লাগে বেগ্গিন বাঁধি বাঁধি লই যও। ডঁর গরি হন সুবহানাল্লাহ। বেগ্গিন বাঁধিয়েনে নাসারা ইবা দি, ফকির সাব ঘরত যার বেসমত হদ্দে, ও আঁর ফকির ভাই, আঁই নাসারা দুনিয়ার মধ্যে যতদিন বাঁচি থাইক্কুম, ততদিন পর্যন্ত মুহাররমুস সানিয়ান উদয় অইলে, মুহাররম শরীফর 10 তারিখ, তুঁই আঁর হাছে আইবা, তোঁয়াত্তে যা যা লাগে, এই শুহাদায়ে কারবালার দিন বেগ্গিন বাঁধি বাঁধি লই যাইবা। ডঁর গরি হন সুবহানাল্লাহ। ফকির সাব ঘরত এই জিনিসপত্র লইনে, ফকির সাব ঘরত গেই গই, ঘরত গেই গই, ইন্দি যেত্তে রাইত অই, সন্ধ্যা অই, রাইত যেত্তে গভীর অই, ইন্দি নাসারা ইবা ঘুম গেই, কাজী সাব ইবা ঘুম গেই। কাজী সাব ইবা ঘুমত যেত্তে দেখে দে, স্বপ্নত দেখের, স্বপ্নত দেখের দে, ارفع رأسك, এ তেহরানর রায় নামক জাগার কাজী, তুমি ঘুমিয়ে থাকলে হবে না, তুমি একটু ঘুম থেকে জাগ্রত হও, একটু দেখো। ইবা যেত্তে ঘুমত্তুন স্বপ্নর মধ্যে দেখের দে, ডঁর ডঁর দুইয়ান, বেহেস্তর মধ্যে দুইয়ান বড় বড় রাজপ্রাসাদ দেহা যার। ডঁর গরি হন সুবহানাল্লাহ। গায়েবত্তুন আওয়াজ আইয়ের। ইবা যেত্তে ফুছার গরি কাজী ইবা, ও মৌলা, আল্লাহ রে, বেহেস্তর মধ্যে বড় বড় দুইয়ান রাজপ্রাসাদ এগিন হার? আঁর গায়েবত্তুন আওয়াজ আইয়ের দে, হদ্দে এই দুনান রাজপ্রাসাদ অইলদে তোঁয়ার, তুঁই কাজীর অইলদে এই দুনান রাজপ্রাসাদ। হত্তে জানো না, যদি গত রাতি, গত হালিয়ার দিনত মুহাররমুল হারাম শরীফর 10 তারিখ, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শাহাদাতর উসিলায় তোঁয়ার হাছে যে ফকির সাব উগ্গো গেইয়ে, ইবার হাজত ইয়ান, প্রয়োজন ইয়ান যদি তুঁই ফুরা গইত্তে দঅ, আঁই আল্লাহ রাব্বুল আলামিন এই রাজপ্রাসাদ ইন তোঁয়ারে দি দিতাম। কিন্তু তুঁই যেত্তে ফুরা ন গরো, আঁই রাজপ্রাসাদ দুনিয়ান উগ্গো নাসারার নামে গরি দি। মানুষ ইবা যেত্তে ফকির সাবে যাইবার সমত নাছারা ইবা ফকির ইবার হাজত ফুরন গরি গিয়ে, আঁই আল্লাত্তুন বেশি ফছন্দ অই, বেশি ভালা লাইগ্যি। সুতরাং আঁই অইলদে এই দুনুয়ান ইবার নামে দি দিলাম। ডঁর গরি ফরন সুবহানাল্লাহ। ফকির সাবর ঘুম যেত্তে ভাঙি গিয়ে, আল্লাহ রে, আঁই আর ঘুম ন যাইয়ুম, আঁই আর ঘুম ন যাইয়ুম, আল্লাহ ফজর গরি দঅ। ফজর যেত্তে, ফজরর নামাজগান ঘরত ফরিয়েনে, ওই কাজী সাব ইবা দুঁরি দুঁরি নাছারা ইবার ঘরত গিয়ে, নাছারা ইবা দরজা খুলি হদ্দে, অ ভাই, আঁই অনত্তুন এক্কান জিনিস চাইয়ুম, ইয়ান অনে দিবান না? নাছারা হদ্দে, কি জিনিস? হদ্দে, অ ভাই, জিনিস ইয়ান যদি দঅ দে অয়, আঁই তোঁয়ারে লাখ টিঁয়া ন, কুটি দেরহাম দি দিয়ুম। ঘরবাড়ি দি দিয়ুম, জাগা সম্পদ দি দিয়ুম। ইবা হদ্দে, না না, কি ব্যাপার হঅ না? হদ্দে, আঁই স্বপ্নত দেখিলাম দে, তুঁই উগ্গা ফকিরর হাজত ফুরন গইরগো দে এতাল্লাই ইমাম হুসাইনর মহব্বতে আল্লাহ রব্বুল আলামিন তুঁই নাছারাল্লাই দুইয়ান রাজপ্রাসাদ দি দিয়ে, ডঁর গরি ফরন সুবহানাল্লাহ। অ ভাই, এত্তুন এক্কান আঁরে দি দঅ। এন যেত্তে হইয়ে, নাছারা ইবা হদ্দে, অবু, ইমাম হুসাইন রাদিয়াল্লাহু তাআলা শাহাদাতর দিন ইবার এত ফজিলতপূর্ণ, আঁই তো ন জাইনতাম। আঁই এখনো কালেমা ন ফরি, আঁই এখনো মুসলমান ফইজ্জন্ত ন অই। সামান্য আঁর কুটি কুটি সম্পদত্তুন উগ্গা ফকির সাবর হাজত ফুরন গইরগি দে ইমাম হুসাইনর মহব্বতে, আল্লাহ তোঁয়ারার আল্লায়ে যদি আঁরে দুইয়ান রাজপ্রাসাদ দে দে অয়, আঁই আর নাছারার ধর্মত থাইকতাম ন। আঁই ইমাম হুসাইনর মহব্বতে ওই আল্লাহ ইবার নবীর উঅর, মুহাম্মাদুর রাসূলুল্লাহর উঅর কালেমা ফরিয়েনে মুসলমান অই যাইয়ুম। ইবা উয়ারে উয়ারে কালেমা ফরি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নাছারা ইবা হদ্দে, আঁই কালেমা ফরি দে কিল্লাই জানো না? আঁই কালেমা ফরিবার আগে যদি আল্লায় আঁরে দুইয়ান রাজপ্রাসাদ দে দে অয়, কালেমা ফরানর ফরে ইমাম হুসাইন রাদিয়াল্লাহু তাআলার উসিলায় আল্লাহ চাইলে আঁরে কুটি কুটি রাজপ্রাসাদ দি দিবো। ডঁর গরি ফরন সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি সাইয়্যিদিনা নাবিয়িনা। আশরাফ।